ఏమైందిరా? ఏమైంది? ఇది మన బబ్బు బబ్లీ. వదులురా దాన్ని, వదులురా. ఏమైందా సుశీలా? ఏమైందిరా? రే ఎక్కేసింది చెట్టు. ఇది బబ్బు ఆ బబ్లీయా? అరే బుజ్జమ్మలో కూడా ఉందిరా. మీకు ఇచ్చిన 2 పిల్లల ఇది పెద్దదా చిన్నదా? చిన్నదా? నడిపిదా? మన బబ్బు బబ్లీ ఉన్నారుగా ఫ్రెండ్స్, ఇదే బబ్బు బబ్లీయో. ఇది చెట్టెక్కి కూర్చున్నది. సోని పాప రౌడీ బేబీ, తగ్గేదేలే రౌడీ బేబీ ఇది. చూసిల్లా